أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين. فذلك الذي يدع اليتيم. ولا يحض على طعام المسكين. فويل للمصلين. الذين هم عن صلاتهم ساهون. الذين هم يراءون. ويمنعون الماعون. صدق الله العظيم. ރަޙީމް. ޙަމްދު ހުރީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގާ އިތުރު އެކަލޭގެފާނު އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފޯކައިދޫގެ ލޮބުވެތި އިސްރަށްވެހިން، ފޯކައިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އާސިފް، ދައުލަތުގެ މިނިސްޓަރުން، ސަރުކާރު ކުންފުނިތަކުގެ ވެރިން، މަޖިލީސް މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ޖަލްސާ އަޑުއަހަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މި ޖަލްސާޔަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޯކައިދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ހާއްސަ ޖަލްސާއެއް. މި ޖަލްސާގަ އަޅުގަނޑުގެ ނަންބަރަކީ ޖަލްސާ ތަޢާރަފް ކުރުން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ ފޯކައިދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ހަދާޔާ ބިންތު މުޙައްމަދު. ދެން ކުރިއަށް އޮތީ ފޯކައިދޫ މަގުތައް ހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް ނަޒީމްގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ ޙަސަން ރަޝީދު އަދި އެމްޑީ އިބްރާހީމް ނަޒީމް. ދެން ކުރިއަށް އޮތީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޯކައިދޫ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފޯކައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، މި ރަށުގެ މުއައްސަސާތަކުގެ ވެރިންނާ، ރަށުގެ ޚިދްމަތްތެރި އެންމެހާ އިސްރަށްވެހިން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އަތޮޅަށް މި ކުރާ ދަތުރުގަ ފޯކައިދޫއަށް އަޅުގަނޑުމެންނަށް އާދެވުނު ވަގުތު، މި ރަށުގެ ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ، މި ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަހުރި. ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ މިއިން ކޮންމެ ކަމަކަށް ވަރަށް އިސްކަމެއް ދީ، ވަރަށް ސަމާލުކަން ދީގެން ކުރިއަށް ގެންގޮސްދޭނަން. މީގެ ތެރޭގަ ވަރަށް ގިނަ ކަންކަމަކީ ކުރިން އަޅުގަނޑު ރައްޔިތުންނަށް ވައުދުގެ ގޮތުގަ ވެފަ ހުރި ކަންތައްތައް. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ސޮއިކުރި މަޝްރޫޢު މަގުހެދުމަކީ ވެސް އޭގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެން މިއަދު އަމަލީ ގޮތުން އިފްތިތާޙު ކުރި ފެށި ތިން މަޝްރޫޢަކީ ވެސް، އާދެ، އިސްލާމިކް ސެންޓަރު ގާއިމް ކުރުމުގެ މަސައްކަތަށް، ފުލުހުންގެ އިދާރާ އެޅުމަށް، އަދި ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒަށް، މިއިން ކޮންމެ ކަމަކީ ވެސް އޭގެ ފުރިހަމަ ނަފާ މަޝްރޫޢުތައް ނިމިގެން ދިޔުމުން ރައްޔިތުންނަށް ލިބޭނެ ކަންކަން، އަޅުގަނޑު ރައްޔިތުންނަށް ވައުދުވެފަ ހުރި ކަންކަން. އާދެ، މިއިން ކޮންމެ މަޝްރޫޢެއް ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން މަސައްކަތްތައް މި ފަށަނީ އެކަމަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ކޮށްގެން، ފައިސާ ގޮތުން، ފަންނީ ގޮތުން، ތަކެތީ ގޮތުން، އިދާރީ ގޮތުން ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ ހަމަ ނުޖައްސާ މިހާރު މިއިން އެއްވެސް މަޝްރޫޢެއް އަޅުގަނޑުމެން ސޮއިކޮށް ނޫނިއްޔާ މަސައްކަތެއް ނުފަށަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އޭގެ އެއްވެސް ކަމެއް މަޑުޖެހި ހުއްޓިގެނެއް ނުދާނެ. ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެންދާނަން. އާދެ، މިކަންކަން ވެގެން ދިޔުން އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ވާނީ ތިބޭފުޅުންނަށް އޭގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބޭނެ ކަންކަމަށް. އާދެ، މިއިން ކޮންމެ ކަމެއްގެ އިތުރަށް، މިކަންކަމުގެ އިތުރަށް ވެސް ވަރަށް މުހިއްމު ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ދަތިވާ ކަންކަން، ރަށުގެ ކުރިއެރުމަށް ހުރި ކަންކަން އެބަ ހުރި. އާދެ، މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން ދަންނަވާލާނަން. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ އަޅުގަނޑުމެން މިއަހަރު އިތުރު މަޝްރޫޢުތަކެއް ފަށަން ގަސްތު ކުރަން. މިމަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަވާލު ކުރާނަން މިރަށުގަ ފުޓްސަލް ދަނޑެއް އެޅުމަށާ އަދި ހޭންޑްބޯލް ކޯޓެއް އެޅުމަށް. މީ އަޅުގަނޑުމެން މިހާރު ދަނޑުތައް އަޅަނީ ރޭގަނޑު ވެސް ކުޅެވޭ ގޮތަށް ލައިޓު ޖަހާ ހުރިހާ ކަމެއް ފުރިހަމަކޮށްފަ. އެހެންވީމަ، މިހާރު މިއަޅާ ގޮތަށް އަޅާ ޒަމާނީ ފުޓްސަލް ދަނޑަކާ ހޭންޑްބޯލް ކޯޓެއް އެޅުމުގެ މަސައްކަތް މިމަހު ތެރޭގަ ހަވާލު ކުރެވި، މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން މިރަށުގަ ފެށިގެން ކުރިއަށް ދާނެ. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ހަމަ އެއާއެކީގަ މިއަންނަ އަހަރަށް ކަނޑައަޅާ މަޝްރޫޢުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވަނީ އާ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ މިވަނީ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރެއިން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް ގޮތުގަ ސްކޫލަށް ބޭނުންވާ އިމާރާތް. ސްކޫލްގަ ސައިންސް ލެބް، ކޮމްޕިއުޓަރ ލެބް، އޭވީ ރޫމް، ދެން މިހެން ގޮސް އެކި ކަންކަމަށް ބޭނުންވާ ޖާގަ ފުރިހަމަވެގެންދާ އިމާރާތެއް ސްކޫލަށް އެޑް ކުރަން، އިތުރު ކުރަން އަޅުގަނޑުމެން އެބަ ހިމަނަން. އެހެން މި މަޝްރޫޢު ބަޖެޓް ފާސްވެގެންދާ ރޭގަ އޮންނާނެ. އަދި ބަޖެޓު ހަމަޖެހިގެން ދިއުމާ، ފާސްވެގެން ދިއުމާ އެކީގަ އަހަރުގެ އެންމެ ކުރީކޮޅު ފެށިގެންދާ މަޝްރޫޢުތަކުގެ ތެރޭގަ މި މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަށާނަން. އާދެ، ޖުމްލަކޮށް މިދެންނެވި ކަންކަމަކީ އަޅުގަނޑުމެން އަލަށް ފަށާ މުހިއްމު ބައެއް ކަންތައްތައް. މީގެ ތެރެއިން، މީގެ އިތުރަށް ހަމަ މޫދަށް އެރޭ ސަރަހައްދު ހެދުމުގެ މަޝްރޫއު އެއީ އެމްޓީސީސީއާ ހަވާލުކުރެވިފައި ކަމެއް. އެކަން އެބޭފުޅުން ތަކެތި ހަމަޖައްސައިގެން ވަރަށް އަވަހަށް މޮބިލައިޒް ވެގެން ނޫނިއްޔާ ތަކެތި ގެނެސްގެން ފަށާނެ. މޫދަށް އެރޭ ސަރަހައްދު ހެދުމާ އަދި އެއާއެކީގަ ރަށްގިރުމުގެ މައްސަލަ ހައްލު ކުރުން ވެސް އެމްޓީސީސީއާ އަޅުގަނޑުމެން ހަވާލު ކުރަން ނިންމާފަ މިއޮތީ. ދެކަންތައް އެކު އެކީގަ ހިނގާނެ ކަންތައްތައް އެއީ. މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ބައެއް އިތުރު ކަންކަން ކުރިއަށް ގެންދާނަން. މިސާލަކަށް ސިއްހީ ދާއިރާ އިތުރަށް ކުރިއެރުމަށްޓަކާ ހެލްތް ސެންޓަރ އަޅުގަނޑުމެން މިހާރު ހުރި ލެވަލްއަށްވުރެ މަތީ ލެވަލްއަކަށް އަޕްގްރޭޑް ކުރަންޖެހޭ ކަންތައްތައް ގެންދާނަން ކުރިއަށް. ލެވަލް މަތިކުރުން. ލެވަލް މަތިކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން މި ރަށަށް އިރާދަކުރެއްވިއްޔާ ފިޒިޝިއަންއެއް ހަމަޖައްސަދޭނަން. އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް އަޅުގަނޑުމެން އިއުލާން ކުރާނަން މި ރަށަށް ފިޒިޝިއަންއެއް ހޯދަން. ދެން އިއުލާންގެ ތެރެއިން ހަމަ ލިބުނުހާ އަވަހަކަށް މި ރަށަށް ލިބިގެން ދާނެ. އެކަން ވެގެން ދާނެ ހަމަ ޔަގީނުން ވެސް ސިއްހީ ދާއިރާއަށް ހެލްތް ސެންޓަރު ކުރިއެރުމުގަ، ހެލްތް ސެންޓަރުގަ ޚިދުމަތް ދިނުމުގަ، ރައްޔިތުންނަށް މި ބޭނުންވާ ޚިދުމަތްތައް ދިނުމުގަ ރަށުގަ ޤާއިމްވެ ހުންނަ ފިޒިޝިއަނެއް ލިބުން ވެގެން ދާނެ ހަމަ ޔަގީނުން ވެސް ރަށުގެ ސިއްހީ ކަންކަން ކުރިއަރައިގެން ދިއުމުގަ ވަރަށް މުހިއްމު ކަމަކަށް. މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ހުންނާނެ ބައެއް އިތުރު މަސައްކަތްތައް ކުރުން. މިއަހަރު، މިއަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ގަސްތު ކުރަން ހަމަ އުމްރާނީ ގޮތުން އިތުރު ކުރިއެރުންތައް ގެނެސްދީ، އެކްސްރޭ ޚިދުމަތް ގާއިމް ކުރުން ފަދަ ކަންތައްތައް ވެސް މިއަންނަ އަހަރަށް އިތުރުވެގެން ދާނެ. އެހެންވީމަ، އެ މިއަންނަ އަހަރު ބަޖެޓް ފާސްވެގެން ދާއިރު އެކަން އަޅުގަނޑުމެން ހިމަނައިގެން ކުރިއަށް ދާނެ. މިއަހަރު ފިޒިޝިއަންއެއް ހޯދަން އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ އިއުލާން ކުރަން ނިންމާފަ. އާދެ، މި މަޝްރޫއުތަކުގެ އިތުރަށް ވެސް ހުންނާނެ މުހިއްމު ބައެއް ކަންކަން. މީގެ ތެރޭގަ ގެދޮރު ބިނާކުރުމުގެ މަޝްރޫއު، އެއީ އަޅުގަނޑުމެން މި އަހަރުގެ ބަޖެޓުގަސް ހިމެނި ކަމެއް. އަޅުގަނޑުމެން އެކަމަށް ވެސް އެބަ ގެންދަން މަސައްކަތްތައް ކުރަމުން. އެހެންވީމަ މި އަހަރު ތެރޭގަ އަދި މަޝްރޫއު ނުފެށުނަސް، މި އަންނަ އަހަރުގެ ތެރޭގަ ހަމަ އެންމެ މުހިއްމު ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހައުސިން ޕްރޮޖެކްޓެއް ހިންގުން ވެސް ހިމަނާފަ އޮތީ. އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ ބަޖެޓު ފާސްވެގެން ދާއިރުގަ އެ މަޝްރޫއު ވީހާވެސް އަވަހަކަށް ބަޔަކާ ހަވާލު ކުރެވޭނެ ގޮތެއް ހަމަޖައްސަން. އާދެ، މި ފަދަ އެތައް ކަމެއް އިރާދަކުރެއްވިއްޔާ ފޯކައިދޫގެ ރައްޔިތުންގެ ކުރިއެރުމަށް ތަރައްގީއަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މިއިން ކޮންމެ ކަމެއް ވެގެންދާނީ ހަމަ ޔަގީނުން ވެސް ރައްޔިތުން ބޭނުންވާ އެތައް ކަމެއް ފުރިހަމަ ވެގެންދާ ކަންކަމަށް. އާދެ، އިރާދަކުރެއްވިއްޔާ ހަމަ މިދެންނެވި ގޮތަށް މި ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. މިއަދު އަމަލީ ގޮތުން އަޅުގަނޑުމެން މި ފެށި މަޝްރޫއުތަކާ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއަށް އަދި މިއަހަރު ފެށޭނެ ކަމަށް އަޅުގަނޑު މިދެންނެވި ކަންކަމަށް އަދި މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ހިމަނައިގެން ކުރިއަށް ގެންދާނެ ކަމަށް މިދެންނެވި ކަންކަމަށް މިކަންކަން އަދި އޭގެ އިތުރު ކަންކަން ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ދަތިވެފަ ހުރި ކަންކަން ހަމަޖައްސައިދީ ފުރިހަމަ ކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން. އާދެ، ވަރަށް ބޮޑަށް އަދިވެސް ތިބޭފުޅުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތައް ކާމިޔާބުވެގެން ދިޔުން، ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ހޯދައިދިނުމުގަ ފުރިހަމަ ކާމިޔާބީ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ. ޖަލްސާ ނިންމާލުމުގެ ގޮތުން ޤައުމީ ސަލާމުގަ ބައިވެރިވުމަށް އެންމެހާ ޙާޟިރީން ކޮޅަށް ތެދުވެ ވަޑައިގަތުމަށް ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ